చెన్నై అతలాకుతలం వీడని వర్షం వీధుల్లో వరద 4వ అంతస్తులోకి బైకులు రికార్డు వర్షపాతంతో నిండుకుండాల డ్యాములు బెంగళూరులో జనజీవనం అస్తవ్యస్తం ఏపీలోను వానలు రాష్ట్రంలో ఇంకో 4 రోజులు వర్షాలు పలు జిల్లాలకు ఎల్లో అలర్ట్ జారీ బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం వాయుగుండంగా మారడంతో దక్షిణాది రాష్ట్రాలను వర్షాలు ముంచెత్తుతున్నాయి ముఖ్యంగా తమిళనాడుతో పాటు ఏపీ కర్ణాటకలోనూ భారీ వర్షాలు కురుస్తున్నాయి చెన్నైలో 2 రోజులుగా కురుస్తున్న వర్షాలకు నగరం అతలాకుతలమైంది లోతట్టు ప్రాంతాలు జలమయంగా మారడంతో జనం తీవ్ర అవస్థలు పడుతున్నారు తిరువల్లూరు కాంచీపురం మదురై సహా పలు ప్రాంతాల్లో వీధులను వరద ముంచెత్తింది రోడ్లపై మోకాల్లోతు నీరు చేరడంతో పాటు పాలు కూరగాయలు వంటి నిత్యావసరాలకు ప్రజలు ఇబ్బందులు పడుతున్నారు బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం బుధవారం సాయంత్రం సమయానికి చెన్నైకి ఆగ్నేయంగా 280 కిలోమీటర్ల దూరంలో ఉందని ఐఎండీ పేర్కొంది ఇక ఇది తీరం దాటితే ఇంకా గమ్మతుంటుంది చూడుగా మామూలుగా లేదు మరీ దారుణంగా ఉన్నది వ్యవస్థ అది వరదలు ఇది కూడా ఇదే చెన్నై ఇది కూడా చెన్నై ఇంకొకటి ఇంకా ఎక్కువ తీవ్రంగా ఉన్నది ఇది చెన్నైలో బస్సులే లేస్తున్నాయి పట్టుకోతున్నాయి ఇది చెన్నై పరిస్థితి ఇక చూడు చెన్నై పరిస్థితి ఎట్లా తయారైపోయింది ఇగో ఇదేనా తిరుపతి ఇది అది దాన్ని ఏమంటాం తిరుపతి దగ్గరనే శేషాచల కొండ శేషాచలం భారీ శేషాచలం అడవుల నుంచి గాలి వాడుతున్న వర్షపు నీరు తిరుపతి అతలాకుతలం అయిపోయింది అగో వర్షాలతో చాలా ఇబ్బందులు పడుతుంది ప్రజానికం ఇది వర్షాలకు సంబంధించినటువంటి వార్త రాష్ట్రంలో ఇంకో 4 రోజులు వర్షాలు పలు జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసిరట చెన్నైలో బైకులు 4వ ఫ్లోర్లో తీసుకుపోయి పెట్టుకుంటారు బైకులు 4వ ఫ్లోర్ ఫ్లైఓవర్ల మీద పెట్టిరు ఆ పరిస్థితి న్యూస్ ఛానల్లో పనిచేయటకు అనుభవం గల సీనియర్ వీడియో ఎడిటర్స్ కావాలను సంప్రదించవలసిన నెంబర్ 8688926084 qnewsads@gmail.com ను సంప్రదించండి. లైక్ చేయండి.